ครับ วันนี้เฮามาสิกขาภาษาล้านนานะครับ ด้วยก๋านอ่านจากแต่แป๊บยาตี้เปิ้นเขียนไว้เมื่อ 400-500 ปี๋ตี้แล้วนะครับ หันก่อ มันเป๋นอันต้นภาษาล้านนายุคต้นๆ นะครับ หันก่อ แต่ก็ยังว่ามันก็ ล้านนาของเฮามันกว้างใหญ่ไพศาลนะครับ ก็อัน ก๋านเขียนมันอาจจะแตกต่างกั๋น แต่ละตี้ แต่ละตี้มันจะแตกต่างกั๋นไปนิดๆ นิดๆ นะครับ หันก่อ แต่ฉบับนี้ก็ถือว่าก็เป๋น ได้ศึกษาได้ว่ามันเป๋นเก๊าเหง้านะครับ หันก่อ ก่อนจะมาเป๋นอันภาษาอันล้านนาแต่แป๊บยาเนี่ย มันก็จะมาจากอัน ภาษาอันหลักศิลาจารึกของวัดจ๊างก๊ำเมืองน่านนะครับ เนี่ย มันเป๋นเก๊าเหง้าของภาษาล้านนานะครับ หันก่อ เฮาไปกอยแล้วก็หันก่อเนี่ย ครับ หันก่อ อันเนี้ยเก๊าเหง้าของอันภาษาล้านนา เปิ้นเขียนไว้นี่ หันก่อ เนี่ย หันก่อ อะ ตุละ วิปุละ สัมภาระ หันก่อ เนี่ยมันเป๋น หันก่อ หันก่อ วานุภา ภาวะ อันอย่างเนี้ย ติ หันก่อ อย่างเมื่อกี้นะครับ เสวย พญา อย่างเงี้ย หันก่อ อันนี้มันเป๋นภาษาอัน ตี้เปิ้นอันสลักไว้เป๋นหลักศิลาจารึก วัดจ๊างก๊ำเมืองน่านนะครับ หันก่อ ท่านมีโอกาสก็ไปศึกษานะครับ แต่วันนี้เฮาจะมาอ่านอันนี้ รุ่นต่อมานะ รุ่นต่อมาก็คือ รุ่นตี้เป๋นอันเนี่ย หันก่อ รุ่นตี้เป๋นอันภาษาล้านนาจาวบ้านน่ะ หันก่อ ภาษาล้านนาจาวบ้านก็คือ รุ่นตี้อันเปิ้นเอามาเขียนเป๋นอัน เป๋นภาษาจาวบ้าน แล้วก็คือเป๋นภาษาตี้มัน ตี้มี รุ่นนี้มันมีไม้ซัดขึ้นมาแล้วนะครับ รุ่นอันของอันเก๊าเหง้าก็คืออันวัดจ๊างก๊ำเปิ้นยังบ่มีไม้ซัดนะครับ เปิ้นมีแต่ไม้ผัด มันมีไม้ซัดนะครับ รุ่นนี้มีไม้ซัดขึ้นมา หันก่อ หันก่อ รุ่นนี้หันก่อ แล้วก็ยังบ่มีไม้เหยาะ ไม้ขอจ๊างเลยนะครับ หันก่อ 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 ออกไว้หื้อเย็นกิ๋นดี เนี่ย อ้อยพริกขิงหอม บด หันก่อ เอาเครือเขานะ เข้า เขาน้ำ อย่างเนี้ย หันก่อ หันก่อ อันนี้คือภาษาตี้เฮาจะอ่านวันนี้ หันก่อ อันรุ่นนี้ยังบ่มีไม้เหยาะ ไม้ขอจ๊างนะครับ มันมีแถมรุ่นนะครับ ประมาณ 200 ปี๋ลงมาเนี่ย หันก่อ รุ่นนี้หันก่อ ประมาณ 200 ปี๋ลงมาเนี่ย รุ่นนี้ฝรั่งมังค่าเปิ้นมาก๊าไม้ตี้เมืองเหนือเฮานี่แหละครับ เปิ้นมาก๊าไม้ตี้เมืองเหนือ เปิ้นจะต้องทำสัญญาแล้วครับ ทำสัญญาอันกับอันเจ้าเมืองเจียงใหม่ เจ้าเมืองปูน เจ้าเมืองน่าน เจ้าเมืองอะหยังเนี่ย เจ้าเมืองแป้ อย่างนี้นะ เปิ้นจะทำสัญญากั๋น หันก่อ เปิ้นจะเอาภาษาฝรั่งมาหื้ออันคนเมืองมาเขียน โอ้ มันบ่ฮู้เรื่องนะครับ หันก่อ เปิ้นก็เลยต้องศึกษานะครับ ศึกษาภาษาอันเนี่ย ภาษาล้านนาเรียบร้อย เปิ้นก็แกะเป๋นตั๋วพิมพ์เนี่ย เป๋นตั๋วพิมพ์นะครับ หันก่อ พิมพ์ไว้ในโฮงพิมพ์นะ โฮงพิมพ์ เปิ้นจะสร้างโฮงพิมพ์ไว้ตี้เจียงใหม่ หันก่อ โอเคแล้วครับนะ ก็ส่วนนึ่งก็เอาไปพิมพ์เป๋นสัญญา ส่วนนึ่งก็เอามาเขียนอันพิมพ์เป๋นวรรณกรรมอะหยังต่างๆ เป๋นค่าว เป๋นเครือ เป๋นซอ เป๋นอะหยังสะปะสะเปด หันก่อ กับรุ่นนี้มันจะมีอัน ไม้เหยาะ ไม้ขอจ๊างแล้วนะครับ ไม่ใช่ขอจ๊าง ไม้ซัดสองซัดนะ หันก่อ อันซัดตี้ อันไม้เหยาะ หันก่อ เนี่ยก็คือไม้เหยาะ คือไม้เอกนั่นแหละ ไม้เอก หันก่อ แล้วก็ไม้ขอจ๊าง ไม้ขอจ๊าง ไม้ขอจ๊างก็คือซัดตี้สองนะ ซัดตี้สองนะ มันจะเป๋นอันไม้ขอจ๊าง หันก่อ อันเนี้ยอย่างเงี้ย หันก่อ ซัดตี้สองนะ หันก่อ อันนี้ห้อง หันก่อ ห้องตื้น หันก่อ ต่ำ หันก่อ ไม้เหยาะ ต่ำ หันก่อ ต่ำตื้น ห้องก้องตื้น อันนี้คือไม้ อันรุ่นต่อมา รุ่นหลังๆ มาก็จะมาเป๋น มันมีหัวนะ ก็คือไม้ขอจ๊างนะครับ ความจริงมันก็สองซัดนั่นแหละ ไม้ซัดนั่นแหละ มาจากไม้ซัดนะ โอเคนะครับ รุ่นนี้หันก่อ ครับ หลังจากอันเนี้ย ฝรั่งมังค่าเปิ้นอันไปแล้วนะครับ เปิ้นเลิกไปแล้ว เปิ้นก็ขายกิจก๋านโฮงพิมพ์เนี่ย ว่าหื้อป้อเลี้ยงเมืองใจ๋นะครับ ป้อเลี้ยงเมืองใจ๋ก็สืบมาเนี่ย 40-50 ปี๋ก่อนนะครับ หันก่อ กว่าจะบ่าเดี่ยวมีละ โฮงพิมพ์นั่นน่ะ โอเค อันนี้มันเป๋นประวัติเปิ้นนะครับ ครับ วันนี้เฮาจะมาศึกษาอันภาษาล้านนานะครับ ตี้อันรุ่นอันแต๊แป๊บยาเนี่ย เออ มา ครับ เฮาไปอ่านดูแล้วก็มันเป๋นจะไดครับ เห็นไหม อันตั๋วจ๊ะ ตั๋วจ๊ะ ตั๋วจ๊ะ ไม้ก๋า ตั๋วงะ เห็นไหม นี่ มีไม้ซัดอยู่ตังบนเนี่ย เออ ไม้ซัดนี่ทำหน้าตี้เป๋นไม้ก๋ำกับเสียงนะครับ ตั๋วจ๊ะเป๋นอักษรต่ำ ก็อ่านได้สามเสียงนะครับ ก็คือเสียงสามัญ แล้วก็เสียงโทไทย แล้วก็เสียงตรี แล้วก็อ่านว่าจาง จ้าง จ๊าง อันเนี้ย อันไหน เห็นไหม อ่านว่าจาง แล้วก็จ้าง แล้วก็จ๊างนะครับ เอาไว้ก่อน อันนี้เนาะ ตั๋วนะก็เป๋นอักษรต่ำเหมือนกั๋น เห็นไหม ไม้ก๋อ สมัยนี้มีไม้ก๋อ ใช่ไหม ไม้ก๋อ ก็คือนอนะครับ นอ แล้วก็นอ แล้วก็นอ เห็นไหม นอ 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 เห็นไหม อ่านหื้อมัน จางนอ มันบ่ใจ้ เอ้ย มันบ่ จางนอ จางนอ เออ มันบ่ได้เรื่องอะ มันอ่านได้เรื่องก็คือจ๊างนอ นั่นก็จ๊างนอ จ๊างนอ จ๊างนอ อันนี้ไม้เก๋ ก็คือเป๋นไม้แก๋นะครับ ไม้แก๋ อันนี้ก็คือไม้แก๋นะครับ ไม้แก๋ ไม้แก๋ก็คือไม้แก๋ตั๋วละ ตั๋วละ เขียนใช่ไหม สะกดด้วยตั๋วดะ ใช่ไหม อันนี้ถ้าเป๋นไทยหน่อย เปิ้นอ่านว่าแรด แล้วแรด อันมันเป๋นอันภาษาตี้มันใจ๊ร่วมกั๋นนะครับ มาก็คือตั๋ว ถ้าเป๋นออกเสียงอันล้านนาเฮาก็ออกว่าแฮด แฮดนะครับ เออ แฮด แฮด เห็นไหม อ่านว่าแฮด นั่นก็แฮด แฮดนะครับ เห็นไหม อันนี้แฮดนะครับ อันนี้อันตั๋วขะ ไม้เก๋านะครับ ไม้เก๋า เห็นไหม ปกติแต่ก่อนๆ มันเป๋นไม้โก๋นะครับ ไม้โก๋บาลีนะครับ เป๋นไม้เก๋านะครับ ไม้เก๋า เห็นไหม เปิ้นใส่ไม้ซัดก๋ำกับไว้ เออ รุ่นนี้ใส่ไม้ซัดก๋ำกับไว้นะครับ มา เปื้อบ่หื้อมันเป๋นไม้โก๋บาลี เออ เข้าใจ๋ผิดว่าเป๋นไม้โก๋บาลี อ่านว่าได้สามเสียงนะ ตั๋วขะเป๋นอักษรสูง ใช่ไหม อ่านได้เสียงจัตวา แล้วก็เสียงเอก แล้วก็เสียงโทเมือง โทพิเศษนั่น ใช่ไหม โท ใช่ไหม เสียงโทพิเศษ อ่านว่าเขา แล้วก็เข้า แล้วก็เข้า เออ เห็นไหม นอแฮดเขา นอแฮดเข้า เออ เห็นไหม นอแฮดเข้า ตั๋วอันต่อไปแล้วก็ ตั๋วไม้เก๋ ตั๋วเยียะ ไม้เก๋ อันสะกดด้วยตั๋วงะ ไม้เก๋อ เห็นไหม ไม้เก๋อก็ ตั๋วเยียะ อ่านว่าเยิงนะครับ เยิง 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 เห็นไหม นอแฮดเข้าเยิงนะ เข้าเยิง เข้าเยิง เอานอแฮด จ๊าง แล้วก็อันนอแฮดนะ เอานอแฮด อันนั้นจ๊างนะ ถ้าจะเป๋นประโยคหน้าปู้นนะ แล้วก็นอแฮด เอานอแฮดมาเข้าเยิงฝนเนี่ย เข้าแยง แล้วก็อันตั๋วฝะ เห็นไหม เป๋นยา ฝนเป๋นยา นอแฮดนะ เอานอแฮดเข้ามา ตั๋วฝะไม้ก๋ง เห็นไหม มีไม้ก๋ง ตั๋วนะ เห็นไหม ไม้ก๋ง เห็นไหม ฝนนะก็ฝน เห็นไหม ฝน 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 เออ เอานอแฮดเข้าเยิงฝนนะ ฝน เห็นไหม อันนี้ตั๋วละ เห็นไหม ไม้ก๋า ไม้ซัดอยู่ตังบน เออ ไม้ซัดอยู่ตังบนก็ทำหน้าตี้เป๋นไม้กั๊กนะครับ เออ แตนตั๋วกะสะกดอยู่ตังลุ่มนี่ ถ้าไทยก็อ่านว่ารากนะครับ เห็นไหม อัน ถ้าเป๋นอันล้านนาเฮาก็อ่านว่าฮากนะครับ ฮาก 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 ฮากอะหยัง เออ ฮาก อันตั๋วมะ ไม้ก๋า อันไม้ซัดอยู่ตังบนก็คือเหมือนกับฮากเนี่ย ฮาก ฮากหมากนะครับ ฮากหมาก ฮากหมาก เห็นไหม อันหมากนี่เป๋นอักษรสูงนะ อันสะกดด้วยตั๋วกะเนี่ย มันออกเป๋นเสียงเอกนะครับ หมากนะ เห็นไหม อันตั๋วละเป๋นอักษรต่ำนะครับ สะกดด้วยตั๋วกะออกเป๋นเสียงโท ฮาก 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 เห็นไหม ฮาก ฮากหมากนะ ฮากหมาก ฮากหมาก ตั๋วปะไม้ก๋า สะกดด้วยตั๋ววะ อ่านว่าปาว อ่านว่าป้าว อ่านว่าปาว ฮากหมากปาว มีกว่าฮากหมากปาวนะ ฮากหมากป้าว เออ หมากป้าว เออ เนี่ย หมากป้าวนี่มัน มันเป๋นสำเนียงอันไตลื้อนะ ป้าว บ่ป้าว บ่ป้าว หมากป้าว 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 ถ้าเป๋นไตยวนเปิ้น อันฮากหมาก ไตยวน ไตคนเมืองเฮา ฮากหมากป้าวนะ หมากป้าว บ่ป้าวนั่นนะ ฮากหมากป้าว หมากป้าว โอเคนะครับ ต่อไปนี่ตั๋วละไม้ก๋าไม้ซัดก็คือฮากนะ ฮาก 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 ฮากอะหยังเนี่ย เออ ฮาก ฮาก อันนี้มันอ่านบ่ออกเฮ้ย มันมีไม้ก๋า มีไม้อะหยังอะ ฮากป่า ฮาก เออ อะหยังวะ หันก่อ ฮากอะหยังหมู่นะครับ หันก่อ ฮาก อันนี้มีไม้เก๋ตั๋วจะ หันก่อ อันนี้บ่ได้เขียนผิดก็ไว้ได้ ตวัดไว้เนี่ย หันก่อ น่าจะเป๋นไม้เก๋นะครับ เนี่ย หันก่อ ไม้ไก๋ก็บ่ใจ้ อันเนี้ยมันมีกำว่ากิ๋นเนี่ย กิ๋น หันก่อ กิ๋นอยู่เนี่ย อัน มันน่าจะเป๋นแจ้กิ๋นนะครับ แจ้กิ๋น เออ ผมเดาเอาเนอะ เดาเนอะ โทษที โอเคละ เฮาไปอ่านเนาะ ไปอ่านเนาะ เอาไปอ่าน เอาไปอ่าน อ่ะ เอาไปอ่านแล้วครับ หันก่อ จ๊างนะครับ จ๊าง จ๊างหน่อแฮด จ๊างนี่ถ้าอย่างอันปุ้นอะ อ้อยจ๊าง อ้อยอะหยังบ่ ตังหน้าปุ้นน่ะ มันเป๋นประโยคหน้าบ่ จ๊างอะ หน่อ หน่อแฮด หน่อแฮด เอาหน่อ หน่อแฮด หน่อ หน่อแฮด เข้าเยิง เออ หน่อแฮดเข้าเยิงฝน เออ ก็คือเอาหน่อแฮดเข้าเยิงฝนนะ ฮาก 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 ฮากหมาก หมากป๊าว เออ ฮากบ่าป๊าว ฮากบ่าป๊าว มีนักขนาดฮากบ่าป๊าวเนี่ย ฮากหมากป๊าว ฮาก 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 อันนี้อ่านบ่ออก เอาละ จุดๆ ไว้เนี่ย อ่านบ่ออก อันแจ้กิ๋น แล้วก็แจ้กิ๋น ใช่ไหม มันใจ๊กิ๋นก็บ่ได้ ใจ๊กิ๋น เออ ไซกิ๋น มันบ่ไซอะ มันใจ๊ เจกิ๋น เออ แจ้กิ๋นดีกว่านะครับ เอาแจ้กิ๋นนะครับ เอาละ ต้านก็ไปศึกษาเอานะครับ หันก่อ หันก่อ แต่แป๊บยาก็ต้านก็ไปเซาะถ่ายมาสักแผ่นสองแผ่นนะครับ เออ ก็ลองมานั่งศึกษานะครับ ภาษาล้านนารุ่นยุคต้นๆ เปิ้นเขียนกั๋นอย่างใดนะครับ บ่าเดี่ยวมันพัฒนากั๋นไปอย่างใดแล้วก็ว่ากั๋นไปนะครับ โอเคนะครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้ก่อนนะครับ